హాయ్ ఫ్రెండ్స్, నేను మీ శృతి. వెల్కమ్ బ్యాక్ టు భోజన కుతూహలం. ఈ వీడియోలో మనం పిల్లల నుంచి పెద్దల వరకు చాలా ఇష్టంగా తినే సమోసాను చాలా క్రిస్పీగా టేస్టీగా ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. దీనికోసం ముందుగా ఒక బౌల్ తీసుకొని వీటిలో 1 కప్పు మైదా పిండి తీసుకోవాలి. ఈ విధంగా మైదా పిండి తీసుకున్న తర్వాత వీటిలో ఒక 1/2 టేబుల్ స్పూన్ ఉప్పు యాడ్ చేసుకొని తర్వాత వీటిలో ఒక 3 టేబుల్ స్పూన్ల నెయ్యి యాడ్ చేసుకోవాలి. నెయ్యి యాడ్ చేసుకున్న తర్వాత వీటిని ఈ విధంగా చక్కగా ఒకసారి కలుపుకోవాలి. నెయ్యి ఇష్టం లేని వాళ్ళు 3 టేబుల్ స్పూన్ల నూనె కూడా యాడ్ చేసుకోవచ్చు. ఆ నూనె యాడ్ చేసుకున్న తర్వాత పిండిని విధంగా కలుపుకోవాలి. తర్వాత వీటిలో కొంచెం వాటర్ యాడ్ చేసుకుంటూ, ఒకేసారి ఎక్కువ వాటర్ యాడ్ చేసేయకూడదు. ఈ పిండిని కలుపుకోవడానికి కొంచెం వాటర్ అయితే సరిపోతాయి. ఈ విధంగా కొంచెం వాటర్ యాడ్ చేసుకొని పిండి ముద్దని ఈ విధంగా ప్రిపేర్ చేసుకోవాలి. పిండి ముద్దని ఈ విధంగా ప్రిపేర్ చేసుకున్న తర్వాత వీటిపైన మూత పెట్టి ఒక అరగంట పాటు రెస్ట్ ఇవ్వాలి. ఈ లోపల మనం ఈ సమోసాలో స్టఫింగ్కి కూర ప్రిపేర్ చేసుకుందాం. దీనికోసం ముందుగా స్టవ్ పై కడాయి పెట్టుకొని 1 టేబుల్ స్పూన్ ఆయిల్ హీట్ చేసుకున్న తర్వాత వీటిలో 1 టేబుల్ స్పూన్ ఆవాలు, 1 టేబుల్ స్పూన్ జీలకర్ర, 1 టేబుల్ స్పూన్ సన్నగా తురుముకున్న వెల్లుల్లి ముక్కలు, అదేవిధంగా 1 టేబుల్ స్పూన్ సన్నగా తురుముకున్న అల్లం ముక్కలు యాడ్ చేసుకొని వీటిని ఒక అర నిమిషం పాటు చక్కగా ఫ్రై చేసుకున్న తర్వాత వీటిలో 1 టేబుల్ స్పూన్ సన్నగా తరుక్కున్న పచ్చిమిరపకాయ ముక్కలను యాడ్ చేసుకొని వీటన్నిటిని ఒకసారి చక్కగా కలుపుకొని కుక్ చేసుకోవాలి. తర్వాత ఒక చిన్న సైజు ఉల్లిపాయ ముక్కలను యాడ్ చేసుకొని ఈ ఉల్లిపాయ ముక్కలను 1 నిమిషం పాటు చక్కగా కుక్ చేసుకున్న తర్వాత వీటిలో మనం ముందుగా ఉడికించి పెట్టుకున్న 1 కప్పు బఠానీలు, అదేవిధంగా ముందుగా ఉడికించి పెట్టుకొని చిన్న ముక్కలుగా కట్ చేసుకున్న 1 కప్పు బంగాళదుంప ముక్కలు యాడ్ చేసుకొని వీటిని ఈ విధంగా చక్కగా కలుపుకుంటూ ఒక 2 నిమిషాల పాటు ఈ విధంగా కుక్ చేసుకున్న తర్వాత వీటిలో కొంచెం పసుపు, అదేవిధంగా రుచికి సరిపడా ఉప్పు యాడ్ చేసుకొని, అదేవిధంగా రుచికి సరిపడా కారం యాడ్ చేసుకొని చక్కగా కలుపుకుంటూ ఒక 2 నిమిషాల పాటు ఈ విధంగా కుక్ చేసుకోవాలి. ఈ విధంగా ఉప్పు కారం యాడ్ చేసుకున్న తర్వాత వీటిని ఒక 2 నిమిషాల పాటు ఈ విధంగా కుక్ చేసుకుంటే సరిపోతుంది. ఈ విధంగా కూరని కలుపుకుంటూ కుక్ చేసుకొని స్టవ్ ఆఫ్ చేసుకుంటే మనకి స్టఫింగ్ కోసం కూర అనేది రెడీ అయిపోయింది. ఇప్పుడు అరగంట తర్వాత ఈ పిండి ముద్దని చిన్న బాల్స్లా కట్ చేసుకోవాలి. ఈ విధంగా కట్ చేసుకున్న తర్వాత వీటిని ఈ విధంగా బాల్స్లా ప్రిపేర్ చేసుకున్న తర్వాత ఈ బాల్స్ని ఒక్కదాన్ని చపాతీలా ఈ విధంగా రోల్ చేసుకోవాలి. వీటికి పిండి వేయని అవసరం లేదు. పిండి వేయకుండానే వీటిని రౌండ్గా సర్కిల్ షేప్లో ఈ విధంగా రోల్ చేసుకోవాలి. ఈ విధంగా రోల్ చేసుకున్న తర్వాత వీటిని ఈ విధంగా 2 సమాన భాగాలుగా కట్ చేసుకోవాలి. ఈ విధంగా కట్ చేసుకున్న తర్వాత వీటిలో ఒక సగ భాగాన్ని ఈ విధంగా ఫోల్డ్ చేసి వీటికి కొంచెం అంచులకి ఈ విధంగా వాటర్ అప్లై చేసుకోవాలి. చిన్న కప్పుతో వాటర్ పక్కన పెట్టుకొని ఈ విధంగా వాటర్ అప్లై చేసి ఈ విధంగా కోన్ షేప్లో ఫోల్డ్ చేసుకోవాలి. ఈ విధంగా వాటర్ అప్లై చేసుకోవడం వల్ల అది చక్కగా అతుక్కుంటుంది. ఈ విధంగా ఫోల్డ్ చేసుకున్న తర్వాత మనకి కూర స్టఫ్ చేసుకోవడానికి ఈ విధంగా కోన్ షేప్ అనేది రెడీ అయిపోయింది. వీటిలో ఇప్పుడు మనం ముందుగా ప్రిపేర్ చేసుకున్న కూరని వీటిలో స్టఫ్ చేసుకోవాలి. ఈ విధంగా కూరని స్టఫ్ చేసుకొని ఆ మిగిలిన పైన అంచులకు కూడా కొంచెం వాటర్ అప్లై చేసుకోవాలి. ఈ విధంగా వాటర్ అప్లై చేసుకుంటూ ఈ విధంగా వీటిని చక్కగా ఫోల్డ్ చేసుకోవాలి. ఈ విధంగా ఈ అంచులకి ఎక్కడ ఖాళీ లేకుండా ఈ విధంగా వాటర్తో చక్కగా తడిపెట్టుకుంటూ ఫోల్డ్ చేసుకుంటే మనకి ఈ విధంగా సమోసా అనేది రెడీ అవుతుంది. ఈ విధంగానే అన్నింటినీ చక్కగా ఎక్కడ ఖాళీ లేకుండా ఖాళీ ఉన్న దగ్గర కొంచెం వాటర్ అప్లై చేసుకుంటూ చక్కగా ఫోల్డ్ చేసుకొని ఈ విధంగా సమోసాలన్నింటినీ ఫస్ట్ ప్రిపేర్ చేసి పెట్టుకోవాలి. ఈ విధంగా అన్ని సమోసాలను ఒక ప్లేట్లో రెడీ చేసి పెట్టుకున్న తర్వాత వీటిని ఫ్రై చేయడానికి సరిపడా ఆయిల్ హీట్ చేసుకోవాలి. ఈ విధంగా నూనె వేడెక్కిన తర్వాత మంటను మీడియం ఫ్లేమ్లో అడ్జస్ట్ చేసుకొని సమోసాలను ఈ విధంగా నూనెలో యాడ్ చేసుకోవాలి. ఈ విధంగా మీడియం ఫ్లేమ్లో మాత్రమే ఈ సమోసాలను గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు చక్కగా ఫ్రై చేసుకోవాలి. ఈ విధంగా మీడియం ఫ్లేమ్లో చక్కగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకుంటే మనకి చాలా క్రిస్పీ టేస్టీ అయిన సమోసా అనేది రెడీ అయిపోతుంది. చూసారు కదండి, అందరికీ చాలా ఫేవరెట్ రెసిపీ అయినటువంటి సమోసాని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో. ఈ వీడియోలో మనం బ్రెడ్ పకోడీని చాలా టేస్టీగా చాలా క్రంచీగా ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. ఈ బ్రెడ్ పకోడీని మనకి ఈవినింగ్ టైంలో ఏదైనా టేస్టీ స్నాక్ తినాలనిపించినప్పుడు వెంటనే ఈ బ్రెడ్ పకోడీని ప్రిపేర్ చేసుకోవచ్చు. ఇది చాలా టేస్టీగా ఉంటుంది. అదేవిధంగా చాలా హెల్తీ రెసిపీ అని కూడా చెప్పుకోవచ్చు. ఈ ప్రాసెస్లో ప్రిపేర్ చేసుకుంటే చాలా క్రంచీగా చాలా టేస్టీగా వస్తుంది. మరి ఆ ప్రాసెస్ ఏంటో చూసేద్దాం. దీనికోసం ముందుగా ఈ విధంగా ఉడికించుకున్న పచ్చి బఠానీలను
ఒక అరకప్పు తీసుకొని వీటిని ఈ విధంగా బరకుగా గ్రైండ్ చేసుకోవాలి. మరి మెత్తగా అవసరం లేదు. ఈ విధంగా బరకుగా గ్రైండ్ చేసుకున్న తర్వాత వీటిని ఒక కప్లో వేసుకోవాలి. తర్వాత వీటిలో సన్నగా కట్ చేసుకున్న ఒక మీడియం సైజ్ ఉల్లిపాయ ముక్కలు, అదేవిధంగా సన్నగా కట్ చేసుకున్న ఒక 2 పచ్చిమిరపకాయ ముక్కలు, సన్నగా కట్ చేసుకున్న ఒక అరకట్ట కొత్తిమీర తరుగు యాడ్ చేసుకున్న తర్వాత ఒక బంగాళదుంపను ఉడికించి వాటిని ఈ విధంగా మెత్తగా మ్యాష్ చేసుకొని ఆ బంగాళదుంపను కూడా వీటిలో యాడ్ చేసుకోవాలి. తర్వాత రుచికి సరిపడినంత ఉప్పు యాడ్ చేసుకొని వీటన్నింటినీ చక్కగా కలుపుకోవాలి. ఈ విధంగా మనం యాడ్ చేసుకున్న బంగాళదుంప, అదేవిధంగా మనం బరకుగా గ్రైండ్ చేసుకున్న పచ్చి బఠానీలు, ఉల్లిపాయ ముక్కలు, కొత్తిమీర తరుగు ఇవన్నీ చక్కగా కలిసేట్టుగా ఈ విధంగా కలుపుకున్న తర్వాత వీటిని పక్కన పెట్టుకొని ఈ విధంగా కొన్ని బ్రెడ్ స్లైసెస్ తీసుకోవాలి. తర్వాత వేరే కప్లో కొంచెం టమాటా కెచప్ తీసుకొని పక్కన పెట్టుకున్న తర్వాత ఈ బ్రెడ్ స్లైసెస్కి ఈ టమాటా కెచప్ అనేది ఈ విధంగా స్ప్రెడ్ చేసుకోవాలి. కొంతమంది ఈ బ్రెడ్ స్లైసెస్కి ఎడ్జెస్ కూడా కట్ చేసుకుంటారు. నేనైతే కట్ చేసుకోలేదు. ఆ ఎడ్జెస్ ఉంచితేనే మనకి బ్రెడ్ అనేది ఫ్రై అయిన తర్వాత చాలా క్రిస్పీగా బాగుంటుంది. తర్వాత ఈ విధంగా టమాటా కెచప్ స్ప్రెడ్ చేసుకున్న తర్వాత మనం ముందుగా మిక్స్ చేసి పెట్టుకున్న బంగాళదుంప, అదేవిధంగా పీస్ మిక్చర్ని ఈ బ్రెడ్ పైన ఈ విధంగా స్ప్రెడ్ చేసుకోవాలి. ఈ విధంగా బ్రెడ్ స్లైస్ మొత్తం ఒకే లెవెల్లో చక్కగా స్ప్రెడ్ చేసుకోవాలి. తర్వాత వీటిపైన ఇంకో బ్రెడ్ స్లైసెస్కి టమాటా కెచప్ అనేది ఈ విధంగా స్ప్రెడ్ చేసుకొని ఈ విధంగా ఈ టమాటా కెచప్ అనేది ఈ బ్రెడ్ స్లైస్పై చక్కగా స్ప్రెడ్ చేసుకున్న తర్వాత మనం ముందుగా కర్రీ స్ప్రెడ్ చేసుకున్న బ్రెడ్ స్లైస్ తీసుకొని వాటిపైన ఈ విధంగా ఈ బ్రెడ్ స్లైస్ని పెట్టి చక్కగా ప్రెస్ చేసుకోవాలి. ఈ విధంగా ప్రెస్ చేసుకున్న తర్వాత వీటిని ఈ విధంగా ట్రయాంగిల్ షేప్లో ఒక నైఫ్ తీసుకొని చక్కగా కట్ చేసుకోవాలి. ఈ విధంగా వీటిని ఈ విధంగా కట్ చేసుకొని వీటిని పక్కన పెట్టించుకోవాలి. మనకి కెచప్ అనేది అవసరం లేదనుకుంటే డైరెక్ట్గా ఒక బ్రెడ్ స్లైస్ తీసుకొని వాటిపైన ఈ విధంగా కర్రీ అప్లై చేసుకొని ఈ విధంగా కర్రీ మొత్తం అప్లై చేసుకున్న తర్వాత వీటిపైన వేరే బ్రెడ్ స్లైస్ పెట్టుకుంటే సరిపోతుంది. ఈ విధంగా వేరే బ్రెడ్ స్లైస్ పెట్టుకొని గట్టిగా ప్రెస్ చేసుకొని వాటిని కూడా ఈ విధంగా కట్ చేసుకోవాలి. ఈ విధంగా మనం ఎన్ని బ్రెడ్ స్లైసెస్ అయితే తీసుకున్నామో వాటన్నింటిని ఈ విధంగా కట్ చేసుకున్న తర్వాత వేరే కప్పు తీసుకొని వీటిలో 1 కప్పు శనగపిండి యాడ్ చేసుకోవాలి. తర్వాత వీటిలో రుచికి సరిపడినంత ఉప్పు, అదేవిధంగా రుచికి సరిపడినంత కారం యాడ్ చేసుకొని ఒకసారి వీటన్నింటినీ చక్కగా కలుపుకోవాలి. ఈ విధంగా కలుపుకున్న తర్వాత వీటిలో సరిపడినన్ని వాటర్ యాడ్ చేసుకుంటూ ఈ పిండిని చక్కగా ఈ విధంగా కలుపుకోవాలి. మరి పలుచగా కాకుండా కొంచెం తిక్కుగానే మిక్స్ చేసుకోవాలి. తర్వాత వీటిలో కొంచెం బేకింగ్ సోడా యాడ్ చేసుకొని ఒకసారి చక్కగా కలుపుకోవాలి. ఈ విధంగా ఈ కన్సిస్టెన్సీ వచ్చేంత వరకు కలుపుకున్న తర్వాత బ్రెడ్ పీసెస్ని ఫ్రై చేసుకోవడానికి సరిపడా ఆయిల్ హీట్ చేసుకోవాలి. ఈ విధంగా ఆయిల్ హీట్ అయిన తర్వాత మనం ముందుగా ప్రిపేర్ చేసుకున్న బ్రెడ్ పీసెస్ తీసుకొని వాటిని ఈ విధంగా పిండిలో చక్కగా డిప్ చేయాలి. ఈ విధంగా డిప్ చేసుకున్న తర్వాత వేడిగా ఉన్న ఆయిల్లో ఈ విధంగా డ్రాప్ చేసుకొని ఈ బ్రెడ్ పీసెస్ని చక్కగా మీడియం ఫ్లేమ్లో వేయించుకోవాలి. ఈ విధంగానే మిగిలిన బ్రెడ్ పీసెస్ని కూడా చక్కగా ఈ ఆయిల్లో యాడ్ చేసుకొని వీటిని ఈ విధంగా టర్న్ చేసుకుంటూ మీడియం ఫ్లేమ్లో చక్కగా క్రంచీగా అయ్యి మంచిగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వీటిని చక్కగా వేయించుకోవాలి. ఈ విధంగానే మిగిలిన వాటిని కూడా చక్కగా వేయించుకోవాలి. ఇవి ఈ విధంగా మంచిగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చిన తర్వాత వీటిని తీసేసుకొని ఒక ప్లేట్లో వేసుకుంటే చాలా టేస్టీ అయినటువంటి బ్రెడ్ పకోడీ రెడీ అయిపోతుంది. ఈ బ్రెడ్ పకోడీని వేడివేడిగా ఉన్నప్పుడు టమాటా కెచప్లో ముంచుకొని తింటే చాలా క్రిస్పీగా చాలా టేస్టీగా ఉంటుంది. చూసారు కదండి, చాలా టేస్టీ అయినటువంటి చాలా క్రంచీ అయినటువంటి అదేవిధంగా చాలా హెల్దీ అయినటువంటి బ్రెడ్ పకోడీని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో ఈ ప్రాసెస్లో ప్రిపేర్ చేసుకొని తింటే చాలా టేస్టీగా ఉంటుంది. మీరు కూడా తప్పకుండా ఒకసారి ట్రై చేయండి. అదేవిధంగా ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. మరిన్ని మంచి మంచి రెసిపీస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.